ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุ พัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุล้านนาเจียงใหม่ ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นธรรมะของชุมชน FM 98.75 วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ตั้งแต่เวลา 4 โมงไปเถิง 6 โมงเมื่อแลง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนด้านต่างๆ จังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลานี้ไปจ๋นเถิง 6 โมงเมื่อแลง ก็มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง จะได้นำเอาสาระสะปะร้อยอันปันเรื่อง มาเล่าอู้สู่กั๋นฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟังหลังจากได้ฟังสาระสะปะ จากตางสถานี ช่วงนี้ก็มาฟังสะปะสาระปี้น้องต้านผู้ฟัง ร้อยอันปันเรื่อง ซึ่งปี๋นี้ ต๋ามตี้ได้อู้ไปเมื่อหลายเดือนก่อน ว่าจะขานล่องวันปุ๊ด ซึ่งเป๋นวันอาทิตย์ ซึ่งปี๋นี้หนังสือปี๋ใหม่ ปี้น้องต้านผู้ฟัง เปิ้นบอกว่าโรคห้าจะระบาด ข้าวยากหมากแพง เศรษฐกิจจะฝืดเคือง แก้วแหวนเงินคำจะฝืดผิดปกติ จักมีก๋านแก่งแย่ง ชิงดีชิงเด่น ผู้มีศีล ผู้มีความดีจักเดือดร้อน จะเกิดภัยพิบัติ น้ำท่าจักแปรปรวน เวลาฝนตกมาก็ท่วม พอมันบ่ตกก็แห้งแล้ง อย่างอี้เป๋นต้น เศรษฐกิจบ่ค่อยดี ปี้น้องต้านผู้ฟัง มันหลายอย่างมากระทบ โดยเฉพาะโรคไวรัสโควิด ตี้ก่ำลังระบาดไปทั่วโลก ต๋อนนี้ เดือดร้อนกั๋นกู้บ้านกู้เมือง ปี้น้องต้านผู้ฟัง บ่ใจ้เฉพาะประเทศไทย บ่ใจ้เฉพาะบ่กี่จังหวัด ในบ้านในเมืองเฮา ทั่วโลก เพราะฉะนั้นเฮาจะต้องฮักษาสุขภาพ จะต้องดูแลตั๋วเอง คนในครอบครัวของตนเอง ก็ต้องมีก๋านพัฒนาตั๋วเก่า ปี้น้องต้านผู้ฟัง เศรษฐกิจบ่ดีก็เพราะว่ามันไปไหนบ่ค่อยได้ ไปก๊าไปขาย เฮาจะสังเกตหันว่าตลาดเนี่ย หรือว่ากาดตี้เฮาฮ้องกั๋น ล้านนาเมืองเหนือเฮา กาด บ่ว่าจะเป๋นกาดเจ๊ากาดแลง หลายๆ พื้นตี้ ปี้น้องต้านผู้ฟัง เปิ้นปิด มีความจ๋ำเป๋นจะต้องปิดกาด เพราะว่าโรคไวรัสเนี่ย มันระบาดไปทั่วทุกตี้ มีสายพันธุ์อันนั้น สายพันธุ์อันนี้ โดยเฉพาะเมืองเหนือล้านนาของเฮาเนี่ย ส่วนใหญ่จะเป๋นจาวพุทธ มีความเคารพเลื่อมใสในพระพุทธศาสนา มีพระรัตนตรัยเป๋นตี้ปึ้ง เป๋นร่มโพธิ์ร่มไทร ทำหื้อเฮาตังหลายนั้นรอดป๊นจากวิกฤตโควิด มาหาบ่ค่อยได้ ด้วยความมีความเลื่อมใสศรัทธาในพุทธศาสนา เฮาเป๋นจาวพุทธ ในใจ๋มีธรรมะ ธรรมะนี่ย่อมชนะอธรรม ปี้น้องต้านผู้ฟัง ชนะทุกอย่าง ยิ่งถ้าเฮาเป๋นผู้ตี้มีจิตใจ๋บริสุทธิ์ อยู่ในศีลกิ๋นในธรรม ก็คือมีใจ๋อบอ้อมอารี เป๋นตี้เคารพแก่คนตังหลาย เป๋นตี้ฮักแก่คนในครอบครัว นำสิ่งดีๆ สู่ลูกสู่หลาน ประชาสัมพันธ์หื้อญาติมิตรปี้น้อง ปี้น้องศรัทธาตายกตายิการ่วมกั๋น ส่งเสริม ร่วมกั๋นทำความดี ฮักษาสุขภาพของตั๋วเก่า ด้วยก๋านกักตั๋วเก่า บ่แอ่วหั้นบ่แอ่วนี่ สิ่งตี้บ่จ๋ำเป๋นก็บ่ซื้อบ่หา อยู่บ้านระวังสุขภาพของตั๋วเอง ถวายเป๋นพุทธปูจา โรคห่าตี้เปิ้นว่ากั๋นเนี่ย ปี้น้องต้านผู้ฟัง ดูข่าวแล้วน่าสังเวช เลยบ่ใค่ดู ต๋ายต๋ามข้างถนน ต๋ายในบ้าน ปอขึ้นอืดขึ้นเน่า บางตี้บางแห่งเผา ตึงเมื่อวันเมื่อคืนนะ เมรุจ๋นปอแตก ก็น่าเวทนาปี้น้องต้านผู้ฟัง โดยเฉพาะกรุงเทพฯ เนี่ย มันมีปี้น้องศรัทธาตายกตายิกา อุบาสกอุบาสิกา พุทธบริษัทเฮาเนี่ย หลายตี้หลายตางไปอยู่รวมกั๋น หลายๆ เจื๊อ หลายๆ จาติ หลายๆ ศาสนา เป๋นพื้นตี้ตี้เป๋นศูนย์รวมของคนตังหลาย เวลามีเหตุ มีโรคห่าเข้าไประบาดทีนึ่งเนี่ย คนมันนักมันหลาย ปี้น้องต้านผู้ฟัง ก็เลยมีปัญหานัก ลองติดต๋ามข่าวผ่อเต๊อะ เพราะฉะนั้นอย่างใดอย่างก็ดี เฮาในฐานะตี้เฮาเป๋นจาวพุทธ มีพระพุทธ มีพระธรรม มีพระสงฆ์ เป๋นร่มโพธิ์ร่มไทร เป๋นตี้ปึ้งทางด้านจิตใจ๋ ทำหื้อสิ่งเลวร้ายอุบาทว์ภัยตังหลายตี้มาบังเกิดลดน้อย และก้อยหายไป หายไปในตี้สุด โลกนี้ต๋ามตี้เปิ้นเล่าเปิ้นลือกั๋น ปี้น้องต้านผู้ฟัง เปิ้นว่ามันกั๋วความฮ้อน ไวรัสโควิดนี่มันกั๋วความฮ้อน หื้อกิ๋นน้ำฮ้อน กิ๋นน้ำอุ่น อยู่ตลอดเวลา ทำอุณหภูมิในตั๋วเก่าเนี่ย หื้อมันมีความอบอุ่น เวลากิ๋นข้าวก็กิ๋นนักๆ เวลาพักก็หื้อพักเต๋มตี้ เมื่อสุขภาพเฮาดี ปี้น้องต้านผู้ฟัง โรคห่าอะหยังกระจ้างจังมาบังเกิด มันจะพ่าย อุปัทวะกังวลตังหลายมันจะลดน้อยแล้วก็หายไปในตี้สุด วันนี้ก็จะมาเริ่มต้นอู้เถิงแนวทางก๋านส่งเสริม วัฒนธรรมและภูมิปัญญาปื๊นบ้าน ภูมิปัญญาท้องถิ่นปื๊นบ้าน ขนบธรรมเนียมประเพณีและศิลปะวัฒนธรรมไทยของเฮานั้น โดยเฉพาะล้านนาของเฮา ซึ่งถือได้ว่าเป๋นสมบัติตี้ล้ำค่าตางวัฒนธรรม ภูมิปัญญาของคนเหนือล้านนาเฮาเนี่ย มีค่า ปี้น้องต้านผู้ฟัง ทางด้านวัฒนธรรม ทั้งยังผสมผสาน หรือมีความสัมพันธ์กับความเจื้อ ความเจื้อและค่านิยม เป๋นสื่อในก๋านเสริมสร้างความสามัคคี หื้อความสามัคคีเกิดขึ้นในสังคมชุมชน ภูมิปัญญาปื๊นบ้าน ขนบธรรมเนียมประเพณีวัฒนธรรม เริ่มมีความเข้าใจ๋และนำปฏิบัติกั๋นแบบคลาดเคลื่อน ปี้น้องต้านผู้ฟัง ทั้งตี้คุณค่าของภูมิปัญญาปื๊นบ้าน ขนบธรรมเนียมประเพณีเป๋นเอกลักษณ์ในระดับสังคมชุมชน หมู่บ้าน ต๋ำบล อำเภอ จังหวัด รวมไปเถิงพื้นตี้ต่างๆ นะ เป๋นสิ่งตี้หมู่เฮาจาวพุทธ ป้อแม่ผู้สูงวัย ตี้มีประสบก๋ารณ์ภูมิปัญญา ต้องร่วมกั๋นส่งเสริมฟื้นฟูภูมิปัญญาระดับชุมชนสังคมหมู่บ้าน ร่วมกั๋นส่งเสริมฟื้นฟูขนบธรรมเนียมวัฒนธรรมประเพณี ตี้มีคุณค่าในอดีต หื้อมีคุณค่าคู่กับสังคมชุมชนหมู่บ้านต่อไป โดยมุ่งเน้นหื้อคนรุ่นใหม่ยอมรับ ยอมรับ และก็ยึดถือเป๋นวิถีแห่งชีวิตในปัจจุบัน ขนบธรรมเนียมวัฒนธรรมประเพณี มีความหมายหลากหลาย และมีความแตกต่างกั๋นไป เพราะว่ามีก๋านเจริญเติบโตทางด้านวัตถุ ก๋านพัฒนาด้านต่างๆ มีความเจริญรุดหน้า บ่ว่าจะเป๋นระดับความเป๋นอยู่ของคนในสังคมชุมชนหมู่บ้านก็เปลี่ยนไปนัก ก๋านเกื้อกูลจ้วยเหลือซึ่งกั๋นและกั๋นเริ่มลดน้อยและจางหายไป จริยธรรม คุณธรรม ซึ่งเป๋นหัวใจ๋ทำหื้อเกิดก๋านดำรงอยู่ด้วยความสงบสุขของสังคมชุมชน สิ่งตี้กล่าวมานี้เริ่มจ๋างไป จ๋างไป ปี้น้องต้านผู้ฟัง ปัญหาตี้ตวยมา ครอบครัวแตกแยก ครอบครัวขาดความอบอุ่น เฉพาะสองสาเหตุนี้ทำหื้อสังคมชุมชนหมู่บ้านอ่อนแอ เมื่อสังคมชุมชนหมู่บ้านอ่อนแอ วัฒนธรรมตี้ดีงามในท้องถิ่นก็เสื่อมถอยลง ทั้งยังมีก๋านคลั่งไคล้วัฒนธรรมตะวันตก ทำหื้อเกิดอุปนิสัยและพฤติกรรมใหม่ๆ เกิดขึ้น คือก๋านมัวเมาบริโภค นิยมแสวงหาความสุขทางด้านวัตถุ ละเลยความดีงามทางด้านจริยธรรมศีลธรรม ขนบธรรมเนียมและวัฒนธรรมตี้อู้มานี้ ปี้น้องต้านผู้ฟังตังหลาย เป๋นสาเหตุตี้ทำหื้อเกิดความมีระเบียบวินัย อันนี้เป๋นสิ่งตี้เฮาตังหลายจะต้องจ้วยกั๋น ร่วมกั๋น จ้วยกั๋นรณรงค์ ก๋านพัฒนาคน ก๋านพัฒนาคุณธรรมจริยธรรม โดยก๋านน้อมนำเอาธรรมะ หรือวิถีพุทธวิถีธรรม สู่จิตสู่ใจ๋ของลูกของหลานของเยาวชน เปื้อความสงบสุขในสังคมชุมชนหมู่บ้านหื้อก้าวไปเถิงระดับ บ่ว่าจะเป๋นตำบล อำเภอ จังหวัด ประเทศ นะ มาจ้วยกั๋นพัฒนาหื้อโลกยุคใหม่ ซึ่งมีค่านิยมทางด้านวัตถุ มาเป๋นโลกยุคแห่งก๋านพัฒนาทางด้านวัฒนธรรม คุณธรรม จริยธรรม จารีตฮีตฮอยประเพณีต่างๆ แถมประก๋านนึ่ง ปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย จากก๋านตี้ได้ปบปะกับหลายต้านตี้เปิ้นมีภูมิปัญญาเป๋นผู้ฮู้ ได้นั่งอู้กั๋น เปิ้นหื้อแนวคิดว่าจะมีเหตุผลอันใดมาชี้แนะ หรือว่าแนะนำหื้อคนเฮา มีความเจื้อมั่นในตนเอง มีความอดทนอดกลั้น มีความสนใจ๋ใฝ่ฮู้ มีความยินดี เมื่อหันคนอื่นเปิ้นมีความสุข มีความคิดริเริ่ม มีมารยาทและความเสียสละ จะเยียะอย่างใดหื้อคนเฮามีวินัย และก็ตรงต่อเวลา มีเหตุและผล ฮับฟัง แล้วก็หื้อความสำคัญกับคนอื่น จะเยียะอย่างใดหื้อคนเฮาตังหลายมีก๋านพึ่งพาตนเอง และก็มีน้ำใจ๋ อันนี้เป๋นสิ่งตี้เปิ้นหื้อแนวคิด ก็มาสอดคล้องกับพรหมวิหารสี่เนี่ย ปี้น้องต้านผู้ฟัง หมายเถิงหลักธรรม หรือว่าเป๋นหัวใจ๋ของข้อธรรมะ ตี้มีความเกี่ยวกับคนเฮาทุกคนทุกระดับ พรหมวิหารสี่มีหยังพ่อง ก็มีเมตต๋า กรุณา มุทิตา และอุเบกขา เมตต๋ามีความฮัก ความปรารถนาหื้อผู้อื่นอยู่ดีมีสุข กรุณามีความปรารถนาหื้อเขาป๊นจากตุ๊กข์ มุทิตามีความยินดี ต่อใผใผใผ เมื่อหันว่าเปิ้นมีความสุข อุเบกขา มีความจริงใจ๋ต่อทุกสิ่งนะ อุเบกขาเนี่ยบ่ใจ้วางเฉยไปหมด หันคนทำบ่ดีก็เฉย สิ่งตี้บ่ดีเนี่ยต้องจี้แนะ ต้องแนะนำ ปี้น้องต้านผู้ฟัง หื้อมันถูกต้อง บ่ใจ้วางเฉยอย่างเดียว บ่เล่นพรรค บ่เล่นพวก บ่เอียงไปตางซ้าย บ่เอียงไปตางขวา สรุปง่ายๆ ก็คือวางตั๋วเองหื้อเป๋นก๋างนะ กำว่าอุเบกขาเนี่ยบ่ใจ้เฉยไปหมด หยังต๋ายจ้างเขาเต๊อะ ตึงบ่ยุ่งนี่นะ เฮาตึงบ่ยุ่งกับใผเนาะ ต้องทำตั๋วหื้อเป๋นก๋าง บ่เอียงซ้าย บ่เอียงขวา บ่หันแก่คนนั้น บ่หันแก่คนนี้ โดยเฉพาะอามิสสินจ้างเนี่ย อามิสสินจ้างเนี่ยสำคัญนะ ปี้น้องต้านผู้ฟัง ถ้าคนใดหันแก่อามิสสินจ้างนั้น สังคมอยู่บ่ได้ ความวุ่นวายต้องเกิดขึ้นแน่ เพราะหยัง ถ้าเฮาไปหันแก่ได้ ปี้น้องต้านผู้ฟัง หันแก่สิ่งละเล็กละน้อยนี่ มันจะทำหื้อเฮาเป๋นก๋างบ่ได้ ทำหื้อตนเองเป๋นต้นแบบ เป๋นตั๋วอย่างหื้อคนอื่นๆ บ่ได้ หลักธรรมสี่ข้อนี้เป๋นรากฐาน บนกฎของธรรมชาติ เป๋นหลักแห่งความจริงตี้คนมนุษย์เฮาพึงนำปฏิบัติ ธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเป๋นหลักแห่งความจริง ซึ่งจะทำหื้อสังคมชุมชนหมู่บ้าน ทำหื้อปี้น้องศรัทธาตายกตายิกาพุทธบริษัท ปี้น้องจาวพุทธเฮานั้น อยู่เย็นเป๋นสุข กิ๋นได้นอนหลับ ศรัทธาจาวพุทธเฮาตังหลายจะต้องหันหน้ามาจ้วยกั๋นลดละเลิก และจะต้องจ้วยกั๋นเสริมสร้างก๋านพัฒนาตนเอง ลดละเลิกความมักง่าย ความหันแก่ตั๋ว ต้องมาร่วมกั๋นจ้วยกั๋นสร้างจิตสำนึกหื้อกับตนเองเป๋นประก๋านแรก จากก๋านตี้ได้นั่งอู้กับต้านผู้ฮู้ ปี้น้องต้านผู้ฟัง ได้สนทนากับเปิ้น เปิ้นกล่าวว่าคนเฮาตังหลายเป๋นส่วนนัก ชอบแสวงหาดิ้นรนแบบตางลัด เป๋นต้นว่า ชอบลาภลอย เป๋นลาภตี้ได้มาง่ายๆ ว่าอุปนิสัยของคนเฮานั้น ชอบได้อะหยังมาตี้ง่ายๆ บ่ต้องออกแฮง บ่ต้องปึ้งปาตนเอง ได้แก่ก๋านเซาะแสวงหาตางไสยศาสตร์พ่อง สิ่งศักดิ์สิทธิ์พ่อง เปื้อจ้วยหื้อได้ลาภลอย บ่ว่าจะเป๋นก๋านนิยมเล่นก๋านพนัน ก็เลยทำหื้อคนเฮานั้นขาดความเพียรพยายาม ปี้น้องต้านผู้ฟัง บ่แก้ปัญหาด้วยตนเอง ปัญหาตี้มันเกิดตึงวันตึงวันนี่ เพราะว่าเฮามักง่าย ใค่ได้หยังก็ใค่ได้มาง่ายๆ เมื่อมันได้มาโดยง่าย มันก็ทำหื้อเกิดปัญหา แถมประก๋านนึ่ง เมื่อความเจริญเข้ามา หรือได้สิ่งตี้สมใจ๋แล้ว ก็มักจะสรรหาอะหยังอะหยังเปื้อมา ปรนเปรอความสุข ชอบสนุกสนานจ๋นลืมไปว่าเฮาจะต้องพัฒนาตนเอง ต้องพัฒนาชีวิต ต้องพัฒนาครอบครัว เพื่อหื้อเกิดความเจริญ จะต้องพัฒนาตนเอง หื้อก่อเกิด มีรายได้ มีอาชีพ เพื่อหื้อมันปอยังชีพนะ อันนี้เป๋นสิ่งตี้เฮาจะต้องนำมาคิด ปี้น้องต้านผู้ฟัง ถ้าคนใดมักสบาย เมื่อมีพละก๋ำลัง บ่าแข็งแฮงตั้งเนี่ย เมาสบาย พอหมดสภาพ เรี่ยวแรงก็บ่ใค่มี สติปัญญาก็ด้อยไป เพราะว่ามันเกินวัยมันน่ะ ตั้งตั๋วได้ยาก คนตี้เปิ้นล้มลุกคลุกคลานเนี่ย ปี้น้องต้านผู้ฟัง กว่าจะตั้งตั๋วได้นี่ใจ๊เวลาเป๋นสิบสิบปี๋ เถิงจะตั้งตั๋วเองขึ้นมาได้แถม เพราะฉะนั้นในช่วงตี้ว่าวิกฤตมันเกิด โรคฮ้ามาระบาดในบ้านในเมืองเฮา เศรษฐกิจมันบ่ค่อยดีเนี่ย ไปตี้ไหนก็ยาก จะต้องเฝ้าระวังกักตั๋วเก่าอยู่บ้านก็ดี ต๋ามกาดต๋ามลีก๊าขายหยังก็บ่ค่อยดีละ เฮาจะต้องเยียะใดเพื่อพัฒนาตั๋วเก่าและครอบครัวของตนเองหื้ออยู่ได้ อันไหนตี้เฮาทำได้ ปี้น้องต้านผู้ฟัง ก็ต้องพิจารณาแล้วก็ทำ ในสิ่งตี้ทำไปแล้วมันบ่เดือดร้อนใผ เหมือนกับคนคนนึ่งเปิ้นบอกว่า โอ้ ช่วงเนี้ยวิกฤต ดูข่าวบ่ว่าจะเป๋นในบ้านในเมืองเฮา ในต่างประเทศต่างแดนก็เดือดร้อน บางประเทศนี่เซเว่นนี่บ่มีของขาย ปี้น้องต้านผู้ฟัง ต้องปิดต๋ายเลย เพราะมันบ่มีของขาย บางทีของมันขาดตลาด มันส่งหื้อกั๋นบ่ได้หรอก อย่างประเทศใก้ๆ บ้านเฮาเนี่ย ในประเทศอย่างพม่านี่เป๋นต้น ของจะส่งไปก็ยาก ของพม่าจะส่งเข้ามาตังไทยก็ยาก เพราะหยัง มันมีโควิดมากั้น เพราะฉะนั้นก็จะต้องมีก๋านพัฒนาตั๋วเก่า โดยมุ่งเน้นว่าจะทำอย่างใดดี เปื้อหื้อครอบครัวของเฮาอยู่ได้ อาจจะมีก๋านปลูกผักปลูกไม้ ปี้น้องต้านผู้ฟัง ผักแคบผักปัง สะปะสะเปด รอบบ้านรอบจอง สถานตี้มันว่าง จะไปหื้อมันว่าง เมื่อมันใหญ่ขึ้นมา เฮาก็สามารถตี้เก็บกิ๋น กิ๋นมันเหลือก็แบ่งเจือจานปี้น้องต๋ามข้างบ้าน ก็จะเกิดประโยชน์อย่างมากมายมหาศาล ลองย้อนนึกไปเมื่อ 30-40 ปี๋ก่อน ปี้น้องต้านผู้ฟัง จาวเหนือเฮามันมีเสน่ห์เพราะหยัง เพราะในน้ำมีป๋า ในนามีข้าว ต๋ามฮั้ว ต๋ามรอบบ้านรอบจอง มีผักไผ่หัวหอม มีผักแคบผักปัง มีผักสะปะผักแส้ว ผักข้าว มีต้นพริกต้นมะเขือรอบบ้านรอบจอง เวลาจะกิ๋นหยังมันง่าย เป๋นเมืองตี้มีความอุดมสมบูรณ์ เวลาใผมาเมืองไทยเนี่ย เปิ้นก็จะต้องมาเมืองเหนือล้านนา เมืองเหนือล้านนา ตึงต๋อนล่างต๋อนบนเนี่ย เป๋นดินแดนตี้มีอารยธรรม ส่วนใหญ่ก็จะเป๋นคนนับถือพระพุทธศาสนา น้อมนำเอาธรรมะ เอาฮีตฮอยประเพณี เข้าอยู่ในครอบครัวตนเอง สร้างจิตสำนึกหื้อกับตนเองและครอบครัว ลูกเต้าเหล่าหลาน จ๋นทำหื้อบ้านเมืองเหนือล้านนาของเฮานั้นมีความเจริญรุ่งเรือง โดยเฉพาะธรรมะศาสนาพุทธ ตี้เฮาฮ้องกั๋นว่าพระพุทธศาสนา ได้นำหลักธรรมก็คือธรรมะนี่แหละ เข้ามาอู้ มาสอน มาเตสนา มาเตสน์ มาบรรยาย หื้อคนตังหลายได้ฮู้ ได้เข้าใจ๋ และนำไปประดับสติปัญญา จ๋นทำหื้อตึงโลกเนี่ย ปี้น้องต้านผู้ฟัง เกิดสันติสุข เกิดความสมัครสมานสามัคคี กำสั่งสอนในตางพุทธศาสนา หรือว่าศาสนาพุทธของเฮา สอนหื้อคนเฮามีน้ำใจ๋ สอนหื้อคนตังหลายมีเมตตากรุณา จ้วยเหลือซึ่งกั๋นและกั๋น จุดเด่นของจาวพุทธได้แก่ปัญญา และความกรุณา ความฮัก ความเมตต๋าตี้ไร้ขอบเขตต่อเปื้อนมนุษย์ มีความพร้อมตี้จะจ้วยหื้อคนอื่นดำรงอยู่ในสังคมได้ บ่ทำหื้อตนเอง และคนอื่น หรือว่าเปื้อนบ้าน ตี้อยู่ร่วมกั๋นในสังคมเดือดร้อน ภูมิปัญญาแบบพุทธ คือต้องอาศัยประสบการณ์ ก๋านสัมผัส ก๋านกระทำด้วยตนเอง ด้วยสติปัญญาตี้ปราศจากอคติ ตั้งตนอยู่ในศีลธรรม ความผาสุกจักเกิดขึ้นกับตนเองและครอบครัว พระพุทธศาสนาเป๋นตี้ปึ้งทางด้านจิตใจ๋ของคนจาวพุทธตังหลาย พระพุทธศาสนาเป๋นศูนย์รวมจิตใจ๋ ทำหื้อคนเฮามีความสมัครสมานสามัคคี เป๋นน้ำนึ่งใจ๋เดียวกั๋น และเป๋นบ่อเกิดแห่งวัฒนธรรม อารยธรรม และกฎเกณฑ์ในสังคมชุมชนหมู่บ้าน จึงเกิดขนบธรรมเนียมประเพณีจารีตฮีตฮอยและวัฒนธรรม ปี้น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้ปู่ย่าต๋ายายเฮาเปิ้นนำปฏิบัติ สืบต๋ามกั๋นมา หลายเจ้นอายุคนจ๋นมาเถิงเฮาเนี่ย เพราะฉะนั้นในฐานะตี้เฮาเป๋นจาวพุทธ เฮามีพระพุทธศาสนา มีพระพุทธ พระธรรม พระสงฆ์ เป๋นร่มโพธิ์ร่มไทร มีสิ่งศักดิ์สิทธิ์ก็คือพระรัตนตรัย อยู่ในจิตในใจ๋ ประดับสติปัญญาด้วยหลักธรรม หรือตี้เฮาฮ้องว่าธรรมะ ธรรมะ ไว้ในจิตในใจ๋ มีความเจื้อความศรัทธาเกิดขึ้น ภูมิปัญญาก็คือสิ่งตี้บรรพบุรุษป้อแม่ปู่ย่าต๋ายายเฮาเปิ้นนำปฏิบัติสืบต๋ามกั๋นมา จ๋นทำหื้อสังคมชุมชนมีความเจริญรุ่งเรือง อยู่เย็นเป๋นสุขมาเถิงรุ่นเฮา เพราะฉะนั้นเฮาต้องฮักษาไว้ หื้อมันสืบไปเถิงรุ่นลูกรุ่นหลาน ปี้น้องต้านผู้ฟัง จริงอยู่คนเฮาทุกคนตี้เกิดมา ทุกคนตี้เกิดมาล้วนมีกรรมเป๋นของตนเอง บ่มีใผเปลี่ยนแปลงกรรมของตนเองได้ ยิ่งเป๋นอกุศลกรรม หรือกรรมตี้เกิดจากก๋านกระทำในสิ่งตี้บ่ดี บ่ว่าจะเป๋นในอดีตชาติและชาติปัจจุบัน ซึ่งจัดอยู่ในบาปเคราะห์ เมื่อเถิงคราวย่อมจักมีเกิดขึ้น จะนักจะน้อยขึ้นอยู่กับกุศลกรรม คือบุญตี้เฮาได้ทำ ก๋านทำบุญเปื้อหื้อมันหันผลตันต๋าตันใจ๋นั้น ย่อมเป๋นไปบ่ได้ ครูบาอาจ๋ารย์ต้านกล่าวไว้ คนผู้ใดมีจิตใจ๋ใฝ่ตางบุญ บุญย่อมจักส่งผลหื้อสบายใจ๋ ก๋านฟังธรรมะบ่อยๆ ย่อมจักทำหื้อคนผู้นั้นมีสติ ประพฤติปฏิบัติในตางตี้ถูกต้อง คนตี้มีจิตใจ๋เป๋นศีลเป๋นธรรม ย่อมจักปบปะกับแสงสว่าง จีวิตย่อมจักเดินตางไปสู่สิ่งตี้ดีงาม ทำหื้อประสบแต่โจคดีอยู่เสมอ ก๋านฮักษาศีลนั้นย่อมทำหื้อมีจีวิตตี้ดีงาม ปบปะแต่ความสุข อกุศลกรรมตี้ทุกคนมักจะฮ้องว่ากรรมเก่าในอดีตจาติ หรือว่าบาปเคราะห์ เคราะห์กรรมในจาตินี้ ก็จักก้อยลดไป ลดไป ปี้น้องต้านผู้ฟัง อันนี้ก็เอามาฝากเน่อ เอามาฝากปี้น้องต้านผู้ฟัง หื้อนำพิจารณา จะเอามาสอนนะ มีใผบ่ฮู้โทรมาถาม เมื่อ 2 วันก่อนนะ อาจ๋ารย์ นิมนต์ป้อหลวงมาเตสน์นะวะ โอ้ ป้อหลวงไปเตสน์ได้จะใด เขาจะขว้างหัวนายเนาะ ใผบ่ขว้างอี้ลอ เปิ้นนึกว่าเฮาเป๋นตุ๊เจ้า ยังอู้ยังตุ๊เจ้าอี้ลอ นึกว่าเป๋นตุ๊เจ้าอะ กำบ่าเก่าวันนี้ อย่าดูหมิ่นเจ้า อย่าเล่าขวัญนาย อย่าขายของฝาก อย่าปากบ่เป๋นธรรม มีความหมายว่าอย่าดูหมิ่นเจ้า อย่ากล่าวนินทานะ หรือว่าเล่าขวัญเจ้านาย เล่าขวัญเจ้านาย เล่าขวัญปี้ขวัญน้อง เล่าขวัญคนในครอบครัวของตั๋วเก่าหื้อคนอื่นเปิ้นฟัง โบราณบอกว่าบ่ดี บ่ดีเล่าขวัญตั๋วเก่าหื้อเปิ้นฟัง หรือว่าบ่ดีเล่าขวัญผู้เป๋นนายจ้าง กับของเปิ้นเอามาฝากเนี่ย จะไปขาย จะไปขายของฝาก แล้วเวลาเฮาอู้หยังออกไปเนี่ย ปี้น้องต้านผู้ฟังต้องกึ๊ดว่า สิ่งตี้เฮาอู้ออกไปนั้นมันถูกก่อ มันไปกระทบคนอื่นก่อ มันถูกศีลถูกธรรมหรือไม่ บางทีเฮาอู้หยังออกไป มันไปกระทบคนอื่น ปี้น้องต้านผู้ฟัง ไปดูถูกเปิ้น ไปเหยียดหยามเปิ้น ไปเล่าขวัญเปิ้น ก็ถือว่าตนเองนั้นบ่อยู่ในขอบเขตของศีลธรรมละ คนตี้อยู่ในขอบเขตของศีลธรรมก็จะต้องอยู่ในหลัก วางตั๋วเป๋นก๋าง ก็คืออุเบกขานะ เฉยต่อสิ่งตี้เฮาฮู้เฮาหัน มันจะดีบ่ดี มันเป๋นเรื่องเฉพาะคน เฉพาะตน ใผจะกิ๋นอย่างใด อยู่อย่างใด มันเป๋นเรื่องของคนอื่น บ่ดีเอาเปิ้นไปเล่านินทาว่าคนนั้นเป๋นอั้น คนนี้เป๋นอี้ บางคนนี่นั่งอยู่ตี้เดียวอู้ผดตังเหนือตังใต้ กำลอดคุ้มลอดเครือ ตังใต้ตังเหนือมันเอามาอู้หมดเนี่ย บ่ทำตนหื้อเป๋นคนอยู่ในกรอบขอบเขตของศีลธรรม อันนี้มันบ่ดีกับตั๋วเก่า ปี้น้องต้านผู้ฟัง ในตี้สุดจะทำหื้อตั๋วเองนั้นหม่นหมอง มัวหมอง บ่ดีไปว่าหื้อใผ มันจะเข้าตั๋วเก่า เหมือนครูบาอาจ๋ารย์ เวลาเปิ้นไปเตสน์ตี้ไหน เปิ้นจะบอกคนมันสุดกำกึ๊ด มันมีหยังอู้เล่าขวัญตั๋วเก่า สิ่งตี้บ่ดีอู้มันก็เอาไปอู้ เปิ้นฮ้องว่ากำเข้าหูถูออกปาก เอาเข้า เอาเข้ามันมีตี้เล่านะ แฮงไปเล่าขวัญมะม่วง โอ้ มะม่วงต้นนี้ต้นบ่เล็กบ่เล่น หน่วยเต้ามันหยังฮู้ ก็ตี้บ่เต้าบ่แตง เครือน้อยเดียวเป๋นหน่วยบ่เล็กบ่เล่น โด มันมีตี้เล่า ไปเล่าต้นมะม่วง บ่ดี อย่าดูหมิ่นเจ้า จะไปกล่าวกำบ่ดี เล่าขวัญนินทานาย อย่าไปขายของตี้เปิ้นเอามาฝาก อย่าอู้ อย่าปากบ่เป๋นธรรม กำบ่าเก้าแถมกำนึ่ง จิตใจ๋คนบ่มีใผยั้งตึก แม่น้ำมหาสมุทรใหญ่กว้างลึก ยังหยั่งได้เถิงทราย มีความหมายว่าจิตใจ๋ของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง บ่มีใผยั้งได้ น้ำมหาสมุทรใหญ่กว้าง และก็ลึกขนาดเปิ้นยังหยั่งได้ อันนี้เปรียบเทียบว่ามันเป๋นเรื่องยาก ตี้จะเข้าใจ๋เถิงจิตใจ๋ของคนเฮา มันห้อยอยู่ตี้เดียวกั๋นนะ หัวใจ๋ของคนเฮาเนี่ย ห้อยอยู่ตี้เดียวกั๋นนะ แต่เฮาวัดกั๋นบ่ได้ว่าคนเนี้ยมีความจริงใจ๋ขนาดไหน บางทีอู้หยั่งใจ๋ในไปแถมหยั่ง บางทีทำแถมหยั่ง อู้ไปแถมหยั่ง บางทีอู้ดีแต๊ๆ แต่ในใจ๋นั้นก๊ด โบราณเปิ้นบอกว่าไม้ก๊ดเปิ้นเอาแป๋งขออะ ปี้น้องต้านผู้ฟัง เหล็กงอนี่เอามาแป๋งเคียว คนก๊ดอย่างเดียวใจ๊ก๋านบ่ได้ เอามาเยียะหยังก็บ่ได้ คนตี้มันก๊ด เยียะอย่างใดมันตึงก๊ด คนมันเกยก๊ดอะ ปี้น้องต้านผู้ฟัง เปิ้นเถิงกล่าว กำโบราณแต่ก่อนเปิ้นว่า คนเฮาเนี่ย ถ้ามันจะดี ถ้ามันจะลวก มันจะดีจะลวกตั้งแต่ผ้าอ้อมปอก ถ้ามันจะวอก มันตึงวอกตั้งแต่น้อย ถ้ามันเกยเยียะอย่างใด มันตึงเยียะอย่างอั้นแถมเนาะ ปี้น้องต้านผู้ฟัง ดีได้เหมือน และในตี้สุดผลแห่งกรรมจากก๋านกระทำนั้นจะตันเขาคนเดียว บาปบุญคุณและโต้ษมันมี แต่มันจ๊าหน้อย จะไปหื้อมันได้ลงทัณฑ์ ถ้ามันลงทัณฑ์นี่แก้บ่ตก แก้บ่ได้เหมือนกับตกขึดอะ เพราะเป๋นสิ่งตี้ตนเองกระทำ อะหยังอะหยังก็มาแก้บ่ได้ อันเนี้ย จิตใจ๋คนบ่มีใผยั้งตึก แม่น้ำมหาสมุทรใหญ่กว้างลึก ยังหยั่งได้เถิงทราย กำบ่าเก้าแถมกำนึ่ง หันต้านมีจะไปใค่ได้ หันต้านไร้จะไปดูแควน หันเปิ้นร่ำเปิ้นรวยเปิ้นมั่งเปิ้นมี จะไปใค่ได้ของเปิ้น แล้วก็ไปหันเปิ้นตุ๊กข์เปิ้นยาก ก็จะไปดูแควนเปิ้น คนเฮาต๋ามีหน้าผ่อหน้าบ่หัน ปี้น้องต้านผู้ฟัง ต๋ามีหน้าผ่อหน้าบ่หัน นะ อย่าไปอิจฉา ดูถูกเหยียดหยามคนอื่น เพราะมันจะนำความตุ๊กข์มาหื้อ ก๋านอยากได้ของคนอื่นก็อย่างเดียวกั๋น ปี้น้องต้านผู้ฟัง เมื่อได้มาแล้ว ซึ่งมันบ่ใจ้ของเฮาอะ มันจะทำหื้อเสียคน เสียค่านิยม เสียคุณค่าตี้เกิดมาเป๋นคนกับเปิ้น นะ แม้นว่าจะปกปิด จะล้างอย่างใดมันตึงบ่หาย เปรียบได้เหมือนเฮาเอามีดสับต้นไม้ เฮาเอามีดสับต้นไม้ ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นต้นมะม่วง ต้นไม้สะป๊ะสะเป๊ดอะ สับเปลือกมัน เฮาเอามีดออกแล้ว ฮอยมันตึงมีอยู่หั้นน่ะ ปี้น้องต้านผู้ฟัง มันตึงบ่หาย มันตึงบ่หาย อันใดตี้เฮาทำไว้เนี่ย มันจะเกิดขึ้นกับตั๋วของเฮา มันจะเป๋น บารมีหรือลบเหลี่ยม ลบเกียรติของตั๋วเก่า อยู่ตี้ก๋านประพฤติ อยู่ตี้ก๋านกระทำของตนเอง กำบ่าเก่าแถมกำนึ่ง หันเงินหน้าดำ หันคำหน้าเศร้า หันเงินหน้าดำ หันคำหน้าเศร้า หรือจะฮ้องแถมอย่างนึ่งว่า หันเงินหน้าดำ หันทองคำหน้ามืด มีความหมายว่า จะไปหันแก่สินจ้างรางวัล จ๋นลืมศีลลืมธรรม ปี้น้องต้านผู้ฟัง ในยุคบ่าเดี่ยวมันมักจะเป๋นไปอย่างนั้น หันแก่อามิสสินจ้างนะ เวลาเปิ้นทำอะหยังผิดไปเนี่ย เปิ้นหื้ออามิสสินจ้างเหียก็ว่าดีละ เพราะฉะนั้นจะไปหันแก่อามิสสินจ้าง จ๋นลืมศีลลืมธรรม สิ่งไหนตี้มันบ่ถูกคือมันบ่ถูกอะ สิ่งไหนตี้มันถูก มันตึงถูกอยู่วันยังค่ำ ต้องเป๋นก๋างแต๊ๆ กำบ่าเก่าแถมกำนึ่ง สวรรค์อยู่ในอก นรกอยู่ในใจ๋ หม้อไฟแดงอยู่ในปาก ความตุ๊กข์ยากอยู่ตี้ตี๋นกับมือ อันนี้มีความหมายว่าความสุขความตุ๊กข์จะเกิดขึ้นได้นั้นมันอยู่ตี้ใจ๋ของเฮา จะฮ้ายจะดี อยู่ตี้กำอู้นะ คนเฮาปี้น้องต้านผู้ฟัง ถ้าเฮาบ่งอตี๋นงอมืออยู่ ก็จะพบกับความสุขสบาย ถ้าเฮาบ่กึ๊ดก๋านกึ๊ดงาน บ่ต้องเยียะหยัง กิ๋นอยู่ไปเป๋นวันๆ วันๆ บ่มีก้อยเซาะ เซาะมาแล้วก็กิ๋นจ๋นเสี้ยงแล้วก็ไปเซาะแถม มันจะอยู่ดีสบายได้อย่างใด เพราะฉะนั้นในโอกาสตี้เฮายังเป๋นคน ในขณะตี้เฮามีตี๋นมีมือ มีสติปัญญา มีพละก๋ำลัง ก็กึ๊ดไปปี้น้องต้านผู้ฟัง พัฒนาตั๋วเก่า ทำหื้อตั๋วเองอยู่ได้ บ่ว่าสิ่งตี้เฮามุ่งหวังในอนาคตนั้นมันจะเป๋นจาใดก็แล้วแต่เต๊อะ ทำหื้อวันนี้หื้อมันดี วันพูกหื้อมันดี แล้วในอนาคตมันก็จะดีไปเอง ตราบใดตี้เฮายังมักสบาย ปี้น้องต้านผู้ฟัง ต่อไปในอนาคต มันก็จะปบกับความตุ๊กข์ยากเดือดร้อน กำบ่าเก่าแถมกำนึ่ง ลูกสิบป๋ายนั่งยายอยู่เฝ้า บ่เต้าเมียแปงร่วมซ้อน ลูกสิบป๋ายนั่งยายอยู่เฝ้า บ่เต้าเมียแปงร่วมซ้อน มีความหมายว่าเวลาเจ็บป่วยเมื่อยไข้ ปี้น้องต้านผู้ฟัง ใผๆ ก็บ่เต้าผัวกับเมียนะ ลูกเต้าเหล่าหลานมันก๋ายไปก๋ายมา กิ๋นยาละก้า กิ๋นข้าวละ เนี่ย ใผจะมาอุ้มลูกปกนอน ปี้น้องต้านผู้ฟัง ความจริงใจ๋อะหยังต่างๆ เนี่ย ก็บ่เต้าผัวกับเมีย เพราะฉะนั้นคนโบราณแต่ก่อนเปิ้นเลยมีกำไว้ว่า ลูกสิบป๋ายนั่งยายอยู่เฝ้า บ่เต้าเมียแปงร่วมซ้อน อันนี้ก็เป๋นสิ่งตี้นำมาฝาก คนเฮาอะ ปี้น้องต้านผู้ฟัง มันเป๋นธรรมดา เหมือนกับกำโบราณเปิ้นว่าไว้ ยามเมื่อฮักกั๋นใหม่ๆ น้ำส้มแต๊ๆ ก็หาว่าหวานเนาะ อยู่เมินไปเมินไป ใจ๋บ่เจยบาน น้ำต๋าลก็หาว่าส้ม เนี่ยมีความหมายว่าเมื่อฮักกั๋นเนี่ย ปี้น้องต้านผู้ฟัง อะหยังอะหยังก็ดีหมด อยู่เมินไปเมินไป เริ่มบ่เข้าใจ๋กั๋นละ อะหยังน้อยๆ นิดๆ ก็ผิดเถียงกั๋น อันนี้เป๋นสิ่งตี้เกิดขึ้นกับคนเฮา ปี้น้องต้านผู้ฟัง เพราะฉะนั้น กำตี้คนโบราณเปิ้นบอกว่าคนใหญ่ ละอ่อนดื้อเนี่ย ละอ่อนดื้อ ละอ่อนฮ้ายเนี่ย บ่น่ากลัวเต้าคนใหญ่ ถ้าคนใหญ่เฮาลืมตั๋วเนี่ย ปี้น้องต้านผู้ฟัง มันร้ายแรงเหลือละอ่อนดื้อ ห้ามมันตึงบ่ฟัง มันตึงโตหัวล่มๆ อะ อันนี้ก็เป๋นสิ่งตี้นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง ในวันนี้ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะร้อยอันปันเรื่อง จากตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตั้งอยู่ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และก็สถานีวิทยุล้านนาเจียงใหม่ ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ โดยท่านผู้อำนวยการสถานีหื้อก๋านอนุเคราะห์ โดยเฉพาะปี้น้องต้านผู้ฟังตี้ฮับฟังรายก๋านนี้ตางสถานีวิทยุล้านนาเจียงใหม่นั้น ต้นชั่วโมงเปิ้นจะมีข่าวต้นชั่วโมงเน่อ ปี้น้องต้านผู้ฟัง จะมีข่าวต้นชั่วโมงประมาณ 10 นาทีเนี่ย เสร็จแล้วก็มาปบปะกั๋นทำใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยมีสถานีคลื่น 104.50 เมกะเฮิรตซ์ เป๋นแม่ข่าย ปี้น้องต้านผู้ฟัง สถานีวิทยุวัดฝายหิน ก็พยายามสรรหาเอารายก๋านดีๆ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น 24 ชั่วโมง สถานีวิทยุของวัดฝายหินเป๋นของปี้น้องคนฟังกู้ต้าน ต่างก็เป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง เจิญได้เน่อ ไปเยี่ยมไปผ่อไปชมสถานี แล้วก็ถ้าใผมีเวลา ก็ไปร่วมกั๋นพัฒนาในช่วงเทศกาลเข้าพรรษาเนี่ย ไปกั๋นเต๊อะ ตี้วัดฝายหิน สักกำเดียวเนี่ย ปี้น้องต้านผู้ฟังก็จะหื้อฟังประวัติ โดยต้านผู้เล่านั้น มันมีในเฟซในไลน์เนี่ย อาจ๋ารย์ยอดเองอะ เรื่องวัดฝายหิน หาหื้อฟัง ก็จะมาอู้เถิงกำบ่าเก่าแถมกำนึ่ง กงกรรม กงเกวียน กงกรรม กงเกวียนเนี่ย ปี้น้องต้านผู้ฟัง มันมีความหมายว่าใผผู้ใดกระทำกรรมอะหยังไว้ ใผผู้ใดได้กระทำกรรมอะหยังไว้ ย่อมจักได้ฮับผลแห่งกรรมอันนั้นต๋ามสนอง แม้นว่ามันจะบ่เกิดขึ้นในวันนี้ ปี้น้องต้านผู้ฟังระวังไว้เต๊อะ แถมสักวันนึ่งมันจะต้องได้ฮับผลจากก๋านกระทำนั้นแน่นอน ทำดีก็ย่อมจะได้ดี ทำบ่ดี ก็ย่อมจักได้ในสิ่งตี้บ่ดี เปิ้นฮ้องว่า กงกรรม กงเกวียน กำกำนึ่ง ปี้น้องต้านผู้ฟัง กำปากว่าแต๊ ใจ๋แผ่ไปหลาย ปากว่าบ่ดาย ใจ๊ก๋านบ่ได้ ปากว่าแต๊ ใจ๋แผ่ไปหลาย ปากอู้บ่ดาย ใจ๊ก๋านบ่ได้ อันนี้มีนัก เพราะฉะนั้นคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง จะไปฟังก้ากำอู้ จะไปผ่อก้าก๋านแต่งก๋าย จะไปผ่อก้าหน้า เฮาต้องผ่อตี้อุปนิสัย ผ่อจากก๋านกระทำ คนเฮาบางคนนี่อู้ดี ฮู้หมด อะหยังหยังมันฮู้หมด ใผอู้หยังตี้ไหนมันก็ฮู้หมด แอ่วไปสอนคนนั้นว่าหื้อคนนี้ บ่ดูตั๋วเก่า ทำอะหยังบ่ได้สักอย่าง อู้อย่างปฏิบัติอย่าง นะ เปิ้นฮ้องว่าอู้บ่ดาย ปากอย่าง ใจ๋อย่าง อุปมาเหมือนคนตี้ขี้ว่าหื้อเปิ้นเนี่ย ปี้น้องต้านผู้ฟัง พอฮู้ข่าวเปิ้นออกจากโรงบาลมา แต่งไปแอ่วไปเยี่ยมเปิ้น โอ้ หน้าแดงแสงเหื้อ 2-3 วันสบายละ เนี่ย 2-3 วันก็ดีละ โอ้ ลงคันไดย่ำป๊นประตู๋บ้าน สักวันต๋ายอะ คนเนี่ยเปิ้นฮ้องว่าปากอย่างใจ๋อย่าง แถมกำนึ่ง ก๋ำแปงมีหู ประตู๋มีต๋า ก๋ำแปงมีหู ประตู๋มีต๋า มีความหมายว่าจงมีความรอบคอบ ฮู้จักระมัดระวังนะ ความลับจะไปหื้อมันรั่วไหล โบราณกล่าวไว้ว่า ฮ้ายหรือดีก็เรื่องของเขา บ่ดีเอาเรื่องของคนอื่น ซึ่งมันบ่ใจ้เรื่องอะหยังของเฮาไปเล่าไปอู้ เพราะว่าความลับ ปี้น้องต้านผู้ฟัง มันมีในโลก ความลับตึงมีในโลก อันเปิ้นจะมีกำว่าก๋ำแปงมีหู ประตู๋มีต๋าจาใด ขนาดเปิ้นจ้างมัน 10 บาท มันยังไปบอกหื้อเปิ้น เออ เปิ้นจ้างเฮา 10 บาท บ่หื้ออู้ใผ กิ๋นหื้อปอคาบ หาบหื้อปอแฮง แป๋งหื้อปอใจ๊ เป๋นไข้หื้อปอนอน มีความหมายว่าจะกระทำสิ่งใดก็หื้อทำจริง ทำจริงๆ จ๋นสำเร็จ หื้อมันได้ผลสำเร็จ ถ้าเยียะแต๊มันดีแต๊ ปี้น้องต้านผู้ฟัง สำเร็จแต๊ แต่ถ้าเฮาเยียะบ่แต๊ เยียะอันนั้นน้อย อันนี้น้อย ผลตี้ได้ฮับมันก็บ่คุ้มค่า หรือได้บ่เต้าเสีย เหมือนกับกำโบราณตี้ว่าเป๋นไข้หื้อปอนอน นะ เป๋นไข้หื้อปอนอนนี่ก็หมายความว่าหื้อฮู้จักประมาณต๋น เฮาจะเยียะอะหยังทำอะหยัง ปี้น้องต้านผู้ฟัง ถ้าเฮาฮู้จักประมาณต๋น ในก๋านกิ๋นก๋านใจ๊ หื้อเหมาะสมควรแก่ฐานะของตั๋วเก่า มันจะอยู่ได้ ปี้น้องต้านผู้ฟัง อยู่อย่างใดก็ม่วน ม่วนอกม่วนใจ๋ แต่เฮาเยียะโดยก๋านบ่ประมาณต๋น นะ ทำอันนั้นน้อย ทำอันนี้น้อย เยียะเปื้อจะย่อคนอื่นเนี่ย ความสำเร็จก็บ่มี เก็บผัก หื้อเอาตึงเครือ เก็บบ่าเขือ หื้อเอาตึงขว้น มีความหมายว่า บ่ว่าจะเยียะจะทำอะหยัง หื้อฮู้จักหาวิธี หรือฮู้จักวิธีทำ กิจก๋านงานจึงจะสำเร็จลุล่วงไปได้โดยความเรียบร้อย กิ๋นอยู่กับปาก อยากอยู่กับต๊อง อะหยังอะหยังมันก็ฮู้ แต่ทำเป๋นบ่ฮู้ ได้กิ๋นได้ใจ๊ เกยได้ฮับก๋านจ้วยเหลือจากใผผู้ใดผู้นึ่ง แล้วทำลืม บ่นึกเถิงในยามตี้ต๋นตกอับ ปี้น้องต้านผู้ฟัง อันเนี้ยเปิ้นฮ้องว่าเป๋นคนอกตัญญู บ่ฮู้จักบุญคุณ ผู้ตี้เกยหื้อก๋านอนุเคราะห์จ้วยเหลือ คนประเภทตี้ลืมบุญคุณคนเนี่ย ปี้น้องต้านผู้ฟัง ฮิบ่มาก๊าบ่ขึ้น ทำอะหยังก็มีความเจริญ เหมือนกับคนโบราณเปิ้นบอกว่าหามาได้ส่อง แล้วลงไปเป๋นวาปู้น หาความเจริญบ่ได้ กำโบราณเลยบอกว่า กิ๋นอยู่กับปาก อยากอยู่กับต๊อง ถ้าใผเป๋นคนตี้เนรคุณคน บ่นึกเถิงบุญคุณคน บ่กึ๊ดเถิงตี้เปิ้นเกยจ้วยเหลือเฮาในยามตี้เฮาตกอับ ทำหื้อเฮาหลับได้ กิ๋นได้ ฮ้องว่าหลับต๋าอ้าปากได้ แล้วเฮาลืมเปิ้น ถ้าใผอยู่ในคนประเภทกิ๋นอยู่กับปาก อยากอยู่กับต๊อง บ่นึกเถิงใผเนี่ย ปี้น้องต้านผู้ฟัง มีความเจริญ กิ่วปู กิ่วดอยผ่อหัน กิ่วคนนี่ใผผ่อบ่หัน บุญวาสนาของคนเฮาเนี่ยมันเปรียบกั๋นบ่ได้ ปี้น้องต้านผู้ฟัง เอามาวัดกั๋นบ่ได้เลย เกิดเป๋นคนเหมือนกั๋น ต่างคนต่างมีจิตมีใจ๋ มีหัวใจ๋เหมือนกั๋น อย่าได้ดูหมิ่นดูแควนกั๋น ดอยหรือว่าภูเขา เฮายังผ่อหันกั๋นได้ แต่จีวิตและอนาคตของคนเฮา หรือว่าวันตังหน้านั้น บ่มีใผฮู้ บ่มีใผผ่อหัน ปี้น้องต้านผู้ฟัง บุญวาสนาของคนเฮาบ่มีใผผ่อได้ อันนี้ก็เป๋นสิ่งตี้นำมาฝาก กึ้มงึ้ม ดื่มในน้ำบ่ไหล มันเจี้ยวปื๊น อันนี้ก็มีความหมายว่าคนบางคนเงียบขรึม บ่อู้ อยู่ไหนดัก ภายในใจ๋ย่อมมีอะหยังลึกๆ ตี้ใผกึ๊ดบ่เถิง เหมือนน้ำนิ่งไหลลึก เปิ้นสอนว่าจะไปมองคนแต่ภายนอก ต้องมองลึกเข้าไปเถิงใน จึงจะฮู้เถิงจิตใจ๋ว่าคนคนนั้นเขามีจิตใจ๋เป๋นอย่างใด อันนี้ก็นำมาฝากปี้น้องต้านผู้ฟัง ฮู้แล้วฮู้แถม ฝากไว้ประดับสติปัญญา เกิดเป๋นคนสัตว์โลกโลกา หากมีชราโรยแรงแก่เฒ่า เป๋นธรรมดา บ่ว่าข้าและเจ้า สัตว์และคนใหญ่น้อย อันนี้มันมีความหมายว่าเกิดเป๋นคนในโลกมนุษย์ หรือว่าเกิดมาเป๋นสัตว์โลก ย่อมมีความแก่ ไร้เรี่ยวแรงเป๋นธรรมดา บ่ว่าเป๋นเจ้าเป๋นข้า บ่ว่ามนุษย์หรือสัตว์ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่าทุกคนจะต้องอยู่ในสัจธรรม อันเป๋นความจริง คือก๋านเกิด แล้วก็แก่ แก่ไป แก่ไป เจ็บ เจ็บแล้ว เจ็บไป เจ็บไป แล้วก็ต๋าย อุปมาว่าโลกของเฮาเนี่ยมีอยู่สามอย่าง ตี้คนเฮาและสรรพสิ่งตังหลายจะหนีตึงบ่ป๊น คือหยัง คือมีความเป๋นมาในเบื้องต้น ก็คือเกิดมาในเบื้องต้น และก็มีความแปรผันในท่ามกลาง มีความแตกสลายในที่สุด อันนี้คือข้อตี้สาม ข้อนึ่ง ความเป๋นมาเบื้องต้น ข้อตี้สอง แปรผันในท่ามกลาง อันตี้สาม แตกสลายในที่สุด ก็คือคืนร่างหื้อกับธรรมชาติ กำบ่าเก่าแถมกำนึ่ง หื้อขยันเหมือนมด เหมือนก๋า หื้อมีความสามัคคีเหมือนปวก เหมือนผึ้ง หื้อขยันเหมือนมด เหมือนก๋า หื้อมีความสามัคคีเหมือนปวก เหมือนผึ้ง มีความหมายว่า ผ่อเอาก๋าน่ะ ปี้น้องต้านผู้ฟัง ก๋ามันมีความขยันขันแข็ง นอนตื่นเจ๊า ตื่นมาก็รีบบินไปเซาะว่าหากิ๋น มดก็อย่างเดียวกั๋น ผ่อเต๊อะ สะปะว่ามด บ่มีมดตั๋วใดหยุดนิ่ง เตียวอยู่วันค่ำ ปี้น้องต้านผู้ฟัง มดอะ มันเตียวอยู่วันค่ำอะ หื้อมีความสามัคคีเหมือนปวก เหมือนผึ้ง ปวกนั้นมันสร้างจ๋อมปวก ผึ้งมันสร้างรัง ได้ด้วยความสามัคคี ปี้น้องต้านผู้ฟัง ในสังคมชุมชนของเฮานั้น จะอยู่ได้ด้วยความสามัคคี เหมือนตี้เกยอู้มาหลายเตื้อ ว่าบ่ถ้าจังกั๋น บ่ถ้า กึ๊ดจองล้างจองผลาญ บ่ถ้าแจ้งหื้อใผต๋าย เพราะในตี้สุดทุกคนจะต้องต๋ายหมด แต่เฮาบ่ฮู้ ปี้น้องต้านผู้ฟัง ว่าใผจะต๋ายก่อนต๋ายลูน สิ่งตี้ฮู้ก็คือว่ามันปะกั๋นตึงวัน ในสังคมชุมชนทุกหมู่บ้าน ปี้น้องต้านผู้ฟัง มันตึงหันกั๋นตึงวัน เวลามีกิ๋นมีตาน ไปวัดไปวา มีก๋านมีงาน บ้านเหนือบ้านใต้ก็หันกั๋นเนี่ย เพราะฉะนั้นบ่ต้องจังกั๋น ในขณะตี้เฮาเกิดมาเป๋นคนเนี่ย สร้างความสมัครสมานสามัคคีกั๋นไว้ พริกบ้านเหนือเกือบ้านใต้ มีความสามัคคีกั๋นเหมือนปวก เหมือนผึ้ง มันจะอยู่ม่วน ถ้าไปทะเลาะเบาะแว้ง สร้างพรรคสร้างพวก อันนั้นเป๋นฝ่ายคนนั้น อันนี้เป๋นฝ่ายคนนี้ ทำหื้อจิตใจ๋มัวหมอง อยู่บ่เป๋นสุข นะ กิ๋นก็บ่ลำ นอนก็บ่ค่อยหลับ กึ๊ดอันนั้นอันนี้เป๋นกระวนกระวาย ไหนๆ เฮาก็เป๋นคนกับเปิ้น อายุบ่เถิง 100 สักคนเนี่ย ปี้น้องต้านผู้ฟัง สิ่งตี้บ่ดี ตี้มันจะทำหื้อเฮาเครียด ทำหื้อเฮาบ่ม่วนใจ๋ เลิก จะไปหื้อมาใก้ ความสามัคคีอยู่ตวยกั๋นเหมือนปี้เหมือนน้อง อยู่ไหนก็ม่วนอกม่วนใจ๋ ไปตี้ไหนก็ยิ้มแย้มแจ่มใส เอาอย่างอี้ดีกว่าก้า เพราะแถมบ่เมินก็ต๋ายหมดอะ บ่ว่าเปิ้นบ่ว่าเฮา มันจะแตกต่างกั๋นก็คือใผจะต๋ายก่อนต๋ายโวยนั่นน่ะ อันนี้ก็นำมาฝากไว้ ว่าเฮาฮักกั๋นเหียบ่ดีกา มีความสามัคคีกั๋นเหียบ่ดีกา ก็ทำไปต๋ามหน้าตี้ของตั๋วเก่า ตั๋วมีหน้าตี้อันใดก็ทำอันนั้น อย่างเฮาเป๋นผู้นำเฮาก็นำไปนะ เฮาเป๋นจาวบ้าน เป๋นคนธรรมดาก็ปฏิบัติต๋ามเปิ้น เปิ้นว่าจะไปเยียะก็จะไปเยียะ เหมือนกับเฮาอยู่วัดอะ ปี้น้องต้านผู้ฟัง เฮาเป๋นพระน้อยเป๋นขะโยมเนี่ย ไปว่าก๋านแตนตุ๊เจ้า เป๋นลูกวัดไปสอนสมภารเนี่ย มันก็บ่ได้เรื่อง ก็ทำหื้อเกิดก๋านแตกแยก เพราะฉะนั้นถ้าคนไหนทำไปต๋ามหน้าตี้ของตนเก่า ทำหน้าตี้ของตั๋วเองหื้อมันถูกหื้อมันดี มันอยู่ม่วน เหมือนกับมือเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮามีมือ มือแต่ละข้างมันมีห้านิ้ว ถ้าสองข้างก็มี 10 ละ เยียะหยังก็ได้ กิ๋นข้าวก็ได้ ถ้าเฮาบ่มีมือหรอก ปี้น้องต้านผู้ฟัง มันจะอยู่ได้ก่อ บ่มีตี๋น บ่มีมือ จ้วยเหลือตั๋วเก่าก็บ่ได้ ความสุขก็จะบ่บังเกิด เพราะฉะนั้นเฮาจะต้องมีความฮักความสามัคคี เหมือนกับกำบ่าเก่า กำกำเนี้ย หื้อขยันเหมือนมด เหมือนก๋า หื้อมีความสามัคคีเหมือนปวก เหมือนผึ้ง เหมือนต่อ เหมือนแตนเนี่ย ปี้น้องต้านผู้ฟัง หื้อฮักกั๋นนะ อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง พริกบ้านเหนือเกลือบ้านใต้ ปะตี้ไหนก็ม่วนอกม่วนใจ๋ ยิ้มแย้มแจ่มใสใส่กั๋น เพราะว่าทุกคนอายุบ่เถิง 100 ปี๋ บ่เมินต๋ายหมด บ่เหลือสักคน เข้าฝูงหงส์เป๋นหงส์ เข้าฝูงหงส์เป๋นหงส์ เข้าหมู่แฮ้งเป๋นแฮ้ง เข้าหมู่ก๋าเป๋นก๋า อันนี้มีความหมายว่าคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง อยู่ในหมู่คนใดย่อมเป๋นไปอย่างอั้น เปิ้นถึงว่าเข้า อยู่ตวยหมู่หงส์เป๋นหงส์ ถ้าไปอยู่ตวยหมู่แฮ้งก็เป๋นแฮ้ง ถ้าไปอยู่ตวยหมู่ก๋าก็เป๋นก๋า อันนี้เป๋นกำเปรียบเปย เปิ้นมีกำเปรียบเปย เปื้อสอนหื้อฮู้ว่าก๋านวางตั๋ววางต๋น ในก๋านคบหาสมาคมกับผู้อื่น หื้อทำต๋นเองหื้อเป๋นตี้ยอมฮับของสังคมนะ เป๋นตี้เจื้อถือแก่คนตังหลาย กำบ่าเก่าแถมกำนึ่ง คนขี้จิ๊ ไปไหนใผบ่ถามหา คนมีเมตต๋าไปไหนบ่กั้น คนขี้จิ๊ ไปไหนมาไหนนี่ใผตึงบ่ถามหามันนะ อันนี้มีความหมายว่าคนตระหนี่ถี่เหนียว เวลาไปไหนมาไหนใผตึงบ่ถามหามัน คนประเภทเนี้ย เปิ้นบ่ชอบ ก้ายขี้หน้ามัน เพราะมันเป๋นคนขี้จิ๊ขี้เหนียว แตกต่างจากคนตี้เปิ้นมีเมตต๋า คนมีเมตต๋าก็คือคนตี้บ่มีความตระหนี่ บ่หันแก่ตั๋ว ชอบจ้วยเหลือเปิ้นคนอื่น อันเนี้ยปี้น้องต้านผู้ฟัง ไปตี้ไหนเปิ้นก็ชอบ กำแถมกำนึ่ง คนง่าวได้จ๋า หม้อแก๋งหนาได้เดือด คนง่าวได้จ๋า หม้อแก๋งหนาได้เดือด อันนี้เป๋นกุศโลบาย เป๋นกำตี้เปรียบเปย ว่าคนโง่ คนง่าว ถ้ามีโอกาสได้อู้นะ ต้องยอมมันนะ ปี้น้องต้านผู้ฟัง เพราะมันจะอู้ถูก เหมือนกับหม้อแก๋งหนาเนี่ย ลองเอาใส่น้ำตั้งไฟผ่อเต๊อะ มันตึงนานเดือดนานฮ้อน แต่ถ้ามันได้ฮ้อนได้เดือดแล้ว ปี้น้องต้านผู้ฟัง แม้นว่าไฟจะวอด มันก็ฮ้อนอยู่ เปิ้นถึงว่า คนง่าวได้จ๋า หม้อแก๋งหนาได้เดือด คนดี ตกน้ำบ่ไหล ตกไฟบ่ไหม้ หรือว่ามีแถมกำนึ่ง คนดีผีคุ้ม คนดีผีคุ้ม มีความหมายว่าคนดีคือคนตี้มีจิตใจ๋โอบอ้อมอารี มีศีลมีธรรม มีความเสียสละ บำเพ็ญต๋น หื้อเป๋นประโยชน์กับส่วนรวม หื้อก๋านอนุเคราะห์จ้วยเหลือซึ่งกั๋นและกั๋น บ่ว่าหยังหื้อใผ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง ในยามตี้ตกระกำลำบาก หรือว่าตกตุ๊กข์ได้ยาก ก็มีสิ่งดีๆ เข้ามาจ้วย หื้อผ่านหนักเป๋นเบา บ่ว่าจะเป๋นผีสางนางไม้ก็ปกปักฮักษาหื้ออยู่เย็นเป๋นสุข คุ้มครองป้องกั๋นบ่หื้อมีภัยอันตรายหยังนะ อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง อันนี้เป๋นกำเก่า ตี้จ๋ำเอามาอู้ ปี้น้องต้านผู้ฟัง เวลาครูบาอาจ๋ารย์เปิ้นไปเตสน์ตี้ไหนสมัยก่อนเนี่ย ป้อหลวงมักจะโตยไป จะโตยเปิ้นไป แล้วก็จ๋ำไว้ ก็มาอู้หื้อฟัง เฮาอู้เถิงประสบก๋ารณ์ของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง บ่เต้ากั๋น บางผู้บางต้านมีประสบก๋ารณ์มาจะเป๋น 50-60 ปี๋ บางผู้บางต้านบ่มีประสบก๋ารณ์ ยิ่งคนในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันมีก๋านเฮียนฮู้นัก เฮาจะมาเปรียบเทียบกับคนในยุคแต่ก่อนเนี่ย มันจะแตกต่างกั๋นไป ยกตั๋วอย่างง่ายๆ อย่างตึงวันเนี่ย เฮาสอนละอ่อน บางอย่างบางอันเนี่ย ละอ่อนมันฮู้นักเหลือเฮา ปี้น้องต้านผู้ฟัง เพราะมันก๋านพัฒนามันก้าวไก๋ หลายสิ่งหลายอย่างตี้มันเกิดขึ้น แป๊บเดียวเขาก็ฮู้เลย ถ้าเป๋นเฮาสมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเรื่องมันเกิดขึ้นวันนี้ ติ๊ดหน้าบ่เฮาเถิงจะฮู้นะ 2-3 วันบ่เฮาเถิงจะฮู้ แต่บ่าเดี่ยวเนี่ย ก๋านพัฒนา บ่ว่าจะเป๋นเทคโนโลยีอะหยัง อย่างในยุคปัจจุบันเนี่ย มันก้าวไก๋ ทำหื้อมันฮู้ ยิ่งละอ่อนเนี่ย มันจะมีความฮู้นักกว่าเฮา เฮาไปสอนเขาบ่ได้ แต่ก็พยายามโน้มน้าวจิตใจ๋ของเขาไว้ ปี้น้องต้านผู้ฟัง ถ้าเฮาเป๋นผู้หลักผู้ใหญ่ เฮาเป๋นป้อเป๋นแม่ เป๋นครูบาอาจ๋ารย์ บ่เอาธรรมะอันเป๋นกำสั่งสอนองค์สัมมาสัมพุทธเจ้าเนี่ย มาฝังแน่นไว้ในจิตในใจ๋เขา มันจะทำหื้อเกิดก๋านกระด้าง จะทำหื้อทิฐิในตั๋วของคน ซึ่งมีทุกคน ฟูขึ้นมา พอมันฟูขึ้นมา เหมือนกับกำเก่าตี้ว่า ไม้อ่อนดัดง่าย ไม้แก่ดัดยาก เอาเข้ามันล้ำคุ้ม มันดัดบ่ได้ ด้วยอาศัยก๋านพัฒนา บ่ว่าจะเป๋นตางเทคโนโลยี บ่ว่าจะเป๋นตางด้านก๋านศึกษา อะหยังสะปะสะเปด หรือสภาพของสังคมในยุคปัจจุบันน่ะ ถ้าเฮาป่อยเขาไปต๋ามตางเนี่ย ปี้น้องต้านผู้ฟัง โดยบ่มีหยังมายึดเหนี่ยวจิตใจ๋ไว้ ในตี้สุดมันก็จะมีความวุ่นวาย เพราะทิฏฐิมีทุกคน เอาเข้า เอาเข้าในทิฏฐิมันเกิด แต่ละคนก็จะใจ๊ความกึ๊ดของตั๋วเองเป๋นใหญ่ บ่ลงรอยกั๋น โดยใจ๊ความฮู้ตี้มีก๋านพัฒนาก้าวไก๋ มานำสิ่งต่างๆ ตี้ป้อแม่ ปู่ป้าลุงอาวอา ปู่ย่าต๋ายายเปิ้นสั่งสมมา ก็คือฮีตฮอยประเพณีวัฒนธรรม ประเพณีวัฒนธรรมอย่างตังหลายเหล่าเนี้ย มันเป๋นบ่อเกิดแห่งความเจริญงอกงาม ในสังคมชุมชน พระพุทธศาสนากับสังคมเนี่ยมันจะอยู่ร่วมกั๋นมาหลายเจ้นหลายนี้คนละ ปี้น้องต้านผู้ฟัง เฮาลองสังเกตบรรพบุรุษของเฮาตี้เปิ้นเคารพเลื่อมใสในตางพุทธศาสนานั้น มันยังความเจริญ ความอยู่เย็นเป๋นสุขมาเถิงเฮา ถ้าเฮาบ่สืบทอด บ่นำเผยแผ่ บ่จักจูงบุตรหลานหื้อปฏิบัติสืบต๋ามกำสั่งสอนปู่ย่าต๋ายายหรือบรรพบุรุษ ในอนาคต อะหยังอะหยังตังหลายแหล่เนี่ย ปี้น้องต้านผู้ฟัง มันจะจางไป จางไป แล้วในตี้สุดมันจะหายไปหมด มันจะมีวัฒนธรรมอันอื่นเข้ามาแทรก อันนี้ก็เป๋นสิ่งตี้น่าเป๋นห่วง ปี้น้องต้านผู้ฟัง เพราะฉะนั้น ในก๋านเป๋นผู้นำ ในก๋านเป๋นผู้หลักผู้ใหญ่ ในก๋านเป๋นปู่เป๋นลุง ในก๋านเป๋นผู้ฮู้ ผู้ตี้มีภูมิปัญญาในสังคมชุมชนจะต้องจ้วยกั๋นสร้างวัฒนธรรม ประเพณี และความเลื่อมใสศรัทธาในพุทธศาสนานั้น บ่หื้อมันเสื่อม บ่หื้อมันเสื่อม อ่ะ ป้อหลวงจะขอพักสักกำ ก็จะเปิดเทปเก่าหื้อฟังสักกำนึ่ง ก็เดี๋ยวก็มาปะกั๋นนำรอบนึ่ง เจิญฮับฟังรายก๋านเก่าสักกำนะครับเนาะ ก็บ่ได้ปบปะปี้น้องต้านผู้ฟังละ ในช่วงเนี้ยปี้น้องต้านผู้ฟัง ต๋ามข่าวตี้มันมีขึ้นตึงวันตึงวันนี้ก็คือไวรัสโควิด ตี้เฮาฮ้องว่าฮ้ากิ๋นบ้านกิ๋นเมืองอะ ปี้น้องต้านผู้ฟัง ทั่วโลก ทั่วโลกตี้ต้องประสบกับปัญหาไวรัสโควิด สายพันธุ์อันนั้นสายพันธุ์อันนี้ ตี้มันตั้งจื้อขึ้นมาใหม่ เข้ามารอบนึ่ง รอบสอง รอบสาม แล้วก็ขยับไปขยับไปเป๋นรอบสี่ ก็มีหลายผู้หลายต้าน ปี้น้องต้านผู้ฟัง ตี้ประสบปัญหานักหนาปาป้านต๋ามตี้เฮาได้หันข่าว บ่ว่าจะเป๋นผู้บริหารระดับสูง รวมมาเถิงในแต่ละจังหวัด แต่ละภาค แต่ละหมู่บ้าน แต่ละชุมชน แต่ละพื้นที่ แต่ละเขต แต่ละอำเภอ ก็มีปัญหาเกี่ยวกับก๋านต่อต้าน เกี่ยวกับก๋านเฝ้าระวังไวรัสโควิดเนี่ย ก็เป๋นสิ่งตี้ปี้น้องต้านผู้ฟังจะต้องติดต๋าม ปี้น้องต้านผู้ฟังต้องติดต๋าม หลังจากเกิดอุบัติเหตุก็รู้สึกเหมือนชีวิตมันแบบ ว่าวันเนี้ยมันเป๋นจาใดพ่อง วันพูกมันเป๋นจาใด เพราะมันจะมีข่าวแจ้งตึงวัน ปี้น้องต้านผู้ฟัง จะมีข่าวแจ้ง ว่าวันนี้เป๋นใด วันพูกเป๋นใด อันนี้ก็เป๋นเรื่องตี้นำมาฝากด้วยความเป๋นห่วง ด้วยความเป๋นห่วง ปี้น้องต้านผู้ฟังก็หื้อติดต๋ามข่าว ตางป้อกำนัน ตางป้อหลวง ตางหน่วยงานราชก๋านแต่ละเขตแต่ละพื้นที่ บ่ว่าจะเป๋น อบต. บ่ว่าจะเป๋นเทศบาล เปิ้นได้แจ้งประชาสัมพันธ์ ก็ปฏิบัติต๋ามเน่อ ปี้น้องต้านผู้ฟัง ต๋ามกระแสข่าว ตี้ได้อ่านได้ฟังได้หันตางเฟซตางไลน์ก็ดี เปิ้นก็บอกว่า มันมาตางอากาศนะ ปี้น้องต้านผู้ฟัง มันมาตางลม เพราะฉะนั้นถ้าบ่จ๋ำเป๋นเนี่ย โดยเฉพาะผู้สูงวัย ผู้สูงอายุ อย่างป้อหลวงนี่เป๋นละอ่อนอยู่เนาะ พละก๋ำลังยังดีอยู่ ผู้สูงอายุ ผู้สูงวัยเนี่ย ปี้น้องต้านผู้ฟังต้องระมัดระวัง เพราะสุขภาพร่างก๋ายมันอ่อน อ่อนแฮง บ่าแข็งแฮงก็บ่ใค่ตั้งละ ก็ต้องหื้อระมัดระวัง บ่จ๋ำเป๋นก็บ่ต้องไปไหน ปี้น้องต้านผู้ฟัง ถ้าเฮามีความจ๋ำเป๋นตี้ต้องไปซื้อข้าวป๋าอาหาร โดยเฉพาะปี้น้องตางเหนือล้านนาเฮาเนี่ย จะต้องไปจ่ายกาด บ่ว่าจะเป๋นกาดแลงกาดเจ๊า ซื้อมาแล้วก็เอามาทำอาหารปรุงกั๋นกิ๋นคนเดียวนะ กิ๋นข้าวก่องนี่มันตึงบ่อิ่ม ปี้น้องต้านผู้ฟัง ตี้จริงอะ ร้านสะดวกซื้อเปิ้นมีหมด ข้าวเป๋นก่องเป๋นก่อง แต่มันกิ๋นบ่อิ่ม เฮาต้องไปหาไปซื้อมาเอง เพราะฉะนั้นก็หื้อไปเตื้อนึ่งก็หื้อมันคุ้ม กิ๋นได้เป๋นวันสองวันอย่างอี้เป๋นต้น ก็ขอฝากไว้ด้วยความห่วงใยเนาะ ถ้าบ่จ๋ำเป๋นก็บ่ต้องไปไหน เวลาจะไปหั้นไปนี่ก็ปิดหูดังเหีย มีคนไลน์มาหาโล ปี้น้องต้านผู้ฟังบอกว่า โอ้ ถ้าไปหาคนหลายๆ แต๊ๆ อย่างเงี้ย ได้ปิดหูดังก็ยังเอาบ่อยู่เตื้อ เขาบอกว่าจะใด เขาบอก เออ หยุดหายใจ๋สักกำนี่เนาะ ก็ได้ฮับแจ้งจากตางต้านผู้อำนวยการสถานี ปี้น้องต้านผู้ฟัง วันอาทิตย์ ก็คือวันพรุ่งนี้ งดรายก๋านนึ่งวันเน่อ เนื่องจากว่ามันเป๋นวันพระ เป๋นวันพระวันศีล ปี้น้องก็จะได้ติดต๋ามรายก๋านตางสถานี เพราะฉะนั้นวันอาทิตย์พรุ่งนี้เฮาจะบ่ได้ปะกั๋น ก็ประกอบกับป้อหลวงก็มีภารกิจตวยหมู่นะ มีภารกิจ ถ้าจะไปพันนอนหมู่นะ อย่าเพลินถือว่าเงิน หรือว่าสตางค์นั้นเป๋นใหญ่ จิตใจ๋เหนือสิ่งใดล้ำค่า ความสุขความตุ๊กข์อยู่ตี้ใจ๋ ปี้น้องต้านผู้ฟัง คนเฮาทุกคน คนเฮาทุกคน ว่ายวนอยู่กับโลกสงสาร บ่ว่าจะเป๋นเมื่อวันเมื่อคืน เมื่อวันเมื่อคืนน่ะ เป๋นเงี้ย เป๋นเงี้ย ตึงวัน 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 ไปเป๋นอาทิตย์ ไปเป๋นเดือน ไปเป๋นปี๋ นะ เปิ้นฮ้องว่ามีจีวิตตี้เวียนว่ายอยู่ในวัฏฏะของโลกสงสาร ต๋ามผลของบุญบาปกรรมของใผของมันตี้ได้ทำไว้ตั้งแต่ในอดีตชาติปางก่อน ทุกคนจะมีบาปบุญคุณและโต้ษติดตั๋วมา ปี้น้องต้านผู้ฟัง ในอดีตชาติเฮาได้ทำหยังไว้ มันก็จะตวยเฮามาเถิงชาติเนี้ย เพราะฉะนั้นในชาตินี้ เฮาได้ทำบุญ ได้บำเพ็ญศีลภาวนา ได้หื้อตานอยู่ตลอด ประพฤติแต่กรรมดีมาโดยตลอด บาปบุญคุณและโต้ษผลของกรรมตี้มันติดต๋ามตวยเฮามา มันก็จะลดลง ลดลง แล้วก็หายไปในตี้สุด ปี้น้องต้านผู้ฟัง แต่ถ้าเฮาบ่เจื้อ มีหลายคนตี้เปิ้นบ่เจื้อ บ่เจื้อบาปบุญคุณโต้ษนะมันมี บ่เจื้อ บ่เจื้อแต๊ บ่เจื้อว่า แล้วก็บ่ทำอะหยังสักอย่างอะ ปี้น้องต้านผู้ฟัง บ่กิ๋นบ่ตาน บ่ปฏิบัติศีลภาวนา นะ บ่ทำสักอย่าง บ่หื้อก๋านบ่ค่อยจ้วยเหลือใผ กิ๋นข้าวงายแล้วก็อยู่กับบ้าน ไปไหนมาไหนก็ปิดประตู๋แน่นแต๊ ใผเข้าหาตึงบ่ได้ เพราะบ่เจื้อผลแห่งกรรม เมื่อในอดีตชาติปางก่อนเฮาได้ทำอะหยังไว้เนี่ย เฮาบ่สามารถตี้ฮู้ได้ ปี้น้องต้านผู้ฟัง เมื่อเฮาบ่สามารถตี้ฮู้ได้ มันเป๋นเส้นผมบังภูเขาตี้เฮาผ่อบ่หัน ตี้เฮาผ่อบ่หัน ไป มันตวยเฮาไป ทุกหย่อมหญ้า ทุกพื้นตี้มันจะตวยเฮาไป ซึ่งเฮาบ่สามารถตี้ฮู้ได้ ว่าอันใดพ่องตี้เฮาได้ทำไว้ตั้งแต่อดีตจาติปางก่อน มาจาตินี้มันก็ตวยเฮามาตลอด โดยตี้เฮาก็บ่ฮู้ อันนี้ก็เป๋นสิ่งตี้นำมาฝากไว้ ปี้น้องต้านผู้ฟัง คนเฮาทุกคน มีความดีงามบ่ใจ้ตึงหมด คนเฮาทุกคน ปี้น้องต้านผู้ฟัง มีความดีเหมือนกั๋นกู้คน ตื่น ไปเก็บบ้านดูลูกได้แล้วไป เป็นสล็อตแบบเนี้ย ไปเริ่มด้วยบีก่อนไหมพี่ บำรุงร่างกายและระบบประสาทสำหรับผู้อ่อนล้าอ่อนเพลีย บีแล้วค่ะ โอ้โห ยังฟิตเลย อ๋อ พักผ่อนให้เพียงพอ ออกกำลังกายสม่ำเสมอ แล้วอย่าลืม เริ่มเช้าด้วยบี ไม่มีสล็อต แต่ว่ามันก็ต้องมีบ่ดีพ่อง หรือว่าจะต้องมีความบกพร่อง จะต้องมีความบกพร่องพ่อง มันเป๋นธรรมดาของคนเฮาตี้จะต้องยอมฮับ เพราะว่าสิ่งตี้กล่าวมานี้ ปี้น้องต้านผู้ฟัง ใผหลีกบ่ได้สักคนนะ และถ้าคนเฮาทุกคนมองกั๋น ผ่อกั๋นในแง่ดี ทุกสิ่งก็ย่อมจักสำเร็จ คนมนุษย์เฮาทุกคนต้องฮู้จักบังคับตนเอง ถ้าใผป่อยต๋นป่อยตั๋วไปต๋ามบุญต๋ามกรรม คนผู้นั้น ปี้น้องต้านผู้ฟัง จักหาความเจริญบ่ได้ บางอย่างเฮาอาจจะทำคนเดียวได้ แต่บางอย่าง ปี้น้องต้านผู้ฟัง เฮาจะทำคนเดียวบ่ได้ เนี่ย ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ ว่าบางอย่างเฮาทำคนเดียวได้ บางอย่าง หลายๆ อย่างเฮาบ่สามารถตี้ทำคนเดียวได้ กำโบราณเปิ้นมีบอกว่า ไม้ต้นเดียวบ่เป๋นกอ ปอต้นเดียวบ่เป๋นเหล่า นะ ไม้ต้นเดียวเนี่ย เปิ้นบ่ฮ้องกอ ปี้น้องต้านผู้ฟัง มันต้องมีหลายๆ ต้น เหมือนเก๊าบงเก๊าซาง กอฮวก กอไผ่ เนี่ย อะหยังตังหลายเหล่านั้น มันต้องมีหลายต้น บางอย่างเฮาทำคนเดียวเฮาได้ แต่บางอย่างหลายๆ อย่างเนี่ย ทำคนเดียวบ่ได้ เพราะฉะนั้นมันต้องมีความสมัครสมานสามัคคี จะต้องมีความร่วมมือร่วมใจ๋ จะต้องจ้วยกั๋นกึ๊ด จ้วยกั๋นสร้าง จ้วยกั๋นทำ มันจึงสำเร็จไปได้ ทุกอย่างสำเร็จได้โดยง่าย เยียะก๋านหลายเหมือนเล่นเนี่ย เยียะคนเดียวอิดหิมต๋าย แต่ถ้าคนเฮามีจีวิตตี้ขาดคุณธรรม ย่อมขาดความสุข อยู่เคียงคู่กับความทุกข์บ่สุขสันต์ เหมือนดังโลกนี้ขาดเดือนกับตะวัน ย่อมมีแต่ความมืดมิดไร้ทิศทาง กรรมเกิดจากก๋านกระทำ มีตึงกรรมดีและกรรมบ่ดี กำว่าจิตวิญญาณเนี่ย ปี้น้องต้านผู้ฟัง คือสิ่งตี้สิงสถิตอยู่ในร่างก๋ายของคนเฮา ขณะตี้ยังมีจีวิตอยู่ ถ้าหากว่าเมื่อใดวันไหน วันใด คนคนนั้นได้ต๋าย หรือตี้เฮาฮ้องกั๋นว่าเสียชีวิต ได้ต๋ายลง จิตวิญญาณก็จะออกจากร่าง ปี้น้องต้านผู้ฟัง แล้วก็ล่อนเล่ไปหาตี้เกิดใหม่ โดยทิ้งร่างตี้อาศัยอยู่เป๋นซากศพ ตี้เฮาฮ้องหันว่าศพ ศพ ตี้เฮาไปบ้านศพ บ้านศพเนี่ย ไปหยัง เปื้อไปพิจารณา เถิงสภาพร่างก๋ายอันเป๋นคราบของมนุษย์ แต่ก่อนมันเป๋นคนคนนึ่งอะ แต่บ่าเดี่ยวนี้มันเป๋นซากศพละ เฮาไปส่งศพ ไปเผาศพ ไปร่วมงานบำเพ็ญกุศลศพ ปี้น้องต้านผู้ฟัง ซึ่งศพศพนั้นน่ะ แต่ก่อนมันเป๋นคนอย่างเฮาเนี่ย มีชีวิตจิตใจ๋อย่างเฮาเนี่ย เมื่อวิญญาณมันมาสิงสถิตอยู่เนี่ย มันสามารถเยียะอะหยังก็ได้หมด ไปไหนก็ได้หมด แต่ขณะนี้ตี้มันตั้งอยู่เบื้องหน้านั้นคือคราบ คราบของคนคนนึ่งตี้เปิ้นได้เสียชีวิต แล้วก็จิตวิญญาณตี้แฝงสิงอยู่ในร่างนั้นได้ถอดไป เปื้อไปสร้างนะ ไป เปิ้นฮ้องว่าจุติ ไปเกิดใหม่เนาะ ไปหาตี้อยู่ใหม่ต๋ามบุญของเปิ้น ถ้าเปิ้นทำบุญนักก็ได้ไปอยู่ตี้ดี ถ้าเปิ้นบ่ได้ทำบุญนัก ก็ไปในตี้บ่ดีนะ ทำพ่องบ่ทำหลาย ก็ไปอยู่ในตี้นึ่ง ตี้ใดตี้นึ่งนะ อันนี้ก็เป๋นเรื่องปกติธรรมดาตี้เปิ้นหื้อเฮาพิจารณานะ ว่าคนเฮาเนี่ย เมื่ออยู่ดีสบายเนี่ย มีชีวิตอยู่อย่างคนเนี่ย ก็เป๋นอย่างเฮาเนี่ย จะไปไหนก็ได้ อยากกิ๋นหยังก็ได้กิ๋น ถ้ามันอิ่มก็ตึงกิ๋นบ่ได้นะ อี้เป๋นต้น แต่บัดเนี้ย มันเป๋นซากไปละ คืนร่างก๋ายสู่ธรรมชาติ กำเดียวเปิ้นจะเผาละ สักกำมันก็ก๋ายเป๋นขี้เถ้า สักกำมันก็ก๋ายเป๋นขี้ดิน ต่อมามันก็จะก๋ายเป๋นปุ๋ย หื้อหญ้า หื้อต้นไม้อย่างตังหลายเหล่านั้น เพราะฉะนั้นเรื่องของคนกับผี เรื่องของผีกับคน จึงหนีกั๋นบ่ป๊น ปี้น้องต้านผู้ฟัง อันนี้เป๋นสิ่งตี้ต้องนำมาอู้กั๋นบ่อยๆ ต้องนำมาอู้กั๋นเจื้อๆ สังเกตหันว่าเวลามีกิจกรรมก๋านงาน บ่ว่าจะเป๋นงานทำบุญศพ บ่ว่าจะเป๋นงานอะหยังก็แล้วแต่ ก็มักจะนิมนต์เอาพระเถระครูบาอาจ๋ารย์พระสงฆ์องค์เจ้ามาแสดงพระธรรมเตสนา ซึ่งในยุคปัจจุบันเนี่ย ในสมัยตึงวันตึงวันเนี่ย มันมีก๋านเปลี่ยนแปลง เปลี่ยนแปลงอย่างใด แต่ก่อนในสมัยตี้ป้อหลวงเป๋นพระน้อยนะ ปี้น้องต้านผู้ฟัง เป๋นเณรน่ะ เมื่อปี๋ 2508 509 510 อะหยังนี้นะ เวลามีก๋านมีงาน ถ้าไปห้าต๋น เปิ้นเตสน์ธรรมตึงห้าต๋นแล้ว นะโมตัสสะภะคะวะโต อะหยัง ฟังอะหยังบ่ฮู้เรื่อง ฟังอันใดบ่ได้ละ เพราะเปิ้นเตสน์รวมกั๋น ในบ้านเฮาเปิ้นเยียะอย่างนั้น แล้วก็ตี้กล่าวมานี้ มีอยู่วัดร่องอ้อเนี่ยตี้ฮักษาไว้ หีบอันนี้นะ ตี้มันเตสน์ธรรมพร้อมกั๋นเนี่ย มันหายาก แต่ว่ามีหลายพื้นตี้เปิ้นปฏิรูป ว่า เอ๊ะ ถ้าเตสน์หลายๆ ต๋นนี่มันฟังบ่ใค่ฮู้เรื่อง ฟังบ่ฮู้เรื่อง เพราะฉะนั้นเปิ้นก็เลยหยุดไว้ เอาเตสน์เหียต๋น เอาเตสน์เหียต๋น ธรรมสามต๋นสี่ต๋นนั้น เอาเป๋นกู้สวดไปเหียนะ เพื่อหื้อมันฟังแล้วเข้าใจ๋ง่าย ปี้น้องต้านผู้ฟัง ฟังแล้วจะได้เข้าใจ๋ง่าย ใส่ใจตัวเองด้วยกล่องนี้ Almond Breeze รสจืด 25 กิโลแคลอรี่ จาก Blue Diamond California มีวิตามินอี มีส่วน ทุกคน ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน วัดฝายหินตั้งอยู่ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตึงห้าสถานี ตั้งแต่เวลา 4 โมงไปเถิง 6 โมงเมื่อแลง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ด้านต่างๆ ก็มาปบปะปี้น้องต้านผู้ฟัง นำเอาสาระร้อยอันปันเรื่องจากประสบก๋ารณ์ตั๋วเก่าพ่อง จากก๋านตี้ได้ยินได้ฟัง จดจ๋ำเอากำของครูบาอาจ๋ารย์มาอู้มาเล่าสู่กั๋นฟัง ก็เป๋นรายก๋านตี้จาวบ้าน จาวบ้านปี้น้องต้านผู้ฟัง มาอู้มาเอยมาปบปะปี้น้องต้านผู้ฟัง ก็อู้สาระสะปะ เอามาฝาก เป๋นก๋านเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากได้ฟังสาระสะปะร้อยอันปันเรื่อง จากตางสถานี ช่วงนี้ก็มาฟังขะโยม ซึ่งเป๋นจาวบ้าน จาวบ้านแต๊ๆ ปี้น้องต้านผู้ฟังมาอู้มาเอย สะปะร้อยอันปันเรื่อง เป๋นกู้เป๋นกีม ปี้น้องต้านผู้ฟัง ช่วงเนี้ยปี้น้องต้านผู้ฟัง ฝนตกตึงวัน มันเป๋นฤดูหน้าฝนเนาะ ต๋อนตี้ก่ำลังนั่งอู้อยู่ขณะนี้ก็ฝนตกหนักขนาดเลย ปี้น้องต้านผู้ฟัง แต่ถ้าไฟยังบ่ดับ เฮาก็อู้ฟังกั๋นไปเรื่อยๆ ถ้าเวลาใดไฟมันดับก็จบหั้นเนาะ บ้านป้อหลวงนี่มันเป๋นบ้านนอกในเมือง เป๋นชานเมือง ฝนตกหน้อย ลมหน้อย ไฟดับอะ อี้เป๋นต้น นี่ก็ต้องแจ้งหื้อฮู้ก่อน ว่าถ้ามันเงียบหายไปก็แสดงว่าไฟมันดับ ก็จะเอากำบ่าเก่ามาฝากปี้น้องต้านผู้ฟัง ต๋อนนี้เหลือเวลาแถมประมาณ 10 นาทีเนาะ ก็คงจะจบก่อนประมาณสัก 5 นาที กำบ่าเก่า คนตกต่ำ เต้านอนหงาย บ่ดีก๋ายข้ามย่ำ หรือว่าคนตกต่ำ เต้านอนหงาย บ่ดีก๋ายเหยียบย่ำข้าม นะ มีแถมกำนึ่งตี้เฮาจั้งจ๋ำได้ติดหูติดปาก กำว่าคนล้มอย่าข้าม คนล้มอย่าข้าม คนเฮาย่อมมีผิดพลาด หรือบ่ประสบความสำเร็จในสิ่งตี้ตั้งใจ๋ นะ ในความสำนึกก็ย่อมจั้งมีความเสียใจ๋เป๋นธรรมดา โบราณอาจ๋ารย์จึงกล่าวไว้ว่า บ่ควรดีซ้ำเติม บ่ควรดีดูถูกเหยียบย่ำกั๋นนะ คนบ่เกยทำผิด ก็คือคนตี้บ่เกยทำอะหยัง คนตี้ทำผิดทำถูกนี่ เพราะเปิ้นเป๋นคนทำงาน ยิ่งทำงานนัก ปัญหาก็มีนัก ปี้น้องต้านผู้ฟัง มันเป๋นธรรมดา กำบ่าเก่าแถมกำนึ่ง คนหมั่น หรือว่าคนขยัน เวลาตกตุ๊กข์ได้ยาก มีคนสงสาร คนขี้คร้านแอ่วยาน ใผบ่ชอบหน้า คนหมั่นยากไร้ มีคนสงสาร คนขี้คร้านแอ่วยาน ใผบ่ชอบหน้า คนใดมีความขยันหมั่นเพียร บ่มีวันอดต๋าย ปี้น้องต้านผู้ฟัง นี่เป๋นกำของครูบาอาจ๋ารย์ คนเฒ่าคนแก่เปิ้นอู้ไว้ คนขยันหมั่นเพียรมันตึงบ่อดต๋าย แมงบ้งยังบ่ต๋ายกั้นใบไม้เนาะ ในยามขัดสนก็มีคนสงสารเอ็นดู หื้อก๋านอนุเคราะห์จ้วยเหลือ ต่างกับคนตี้ขี้คร้าน ปี้น้องต้านผู้ฟัง คนตี้ขี้คร้านแอ่วยาน กิ๋นแล้วนอน นอนแล้วก็ลุกมากิ๋น กิ๋นอิ่มแล้วก็แอ่วเนาะ อันเนี้ย ปี้น้องต้านผู้ฟัง ไปตางไหนใผก็บ่ชอบ เปิ้นฮ้องว่าคนขี้คร้านแอ่วยาน หาความเจริญบ่ได้ บ่ทำตนเองหื้อเป๋นตั๋วอย่างแก่คนในครอบครัว บ่เป๋นตั๋วอย่างหื้อกับลูกกับหลาน กำบ่าเก่าแถมกำนึ่ง คนฮักเต้าผืนหนัง คนจังเต้าผืนเสื่อ มีความหมายว่าคนเฮาทุกวันเนี้ย มีคนฮักน้อย ปี้น้องต้านผู้ฟัง คนตี้บ่ชอบมีนักนะ มีแถมกำนึ่งโบราณกล่าวไว้ว่า อย่าไว้ใจทาง อย่าวางใจคน หรือว่าจะไปไว้ใจ๋ใผง่ายๆ แม้แต่คนใก้ชิดกับเฮาตี้สุด เพราะว่าคนฮักเต้าผืนหนัง คนจังเต้าผืนสาด สิ่งเหล่าเนี้ยย่อมจักมีเกิดขึ้นกับคนเฮาทุกคน จ๋นฮ้องได้ว่ามันเป๋นอนิจจังนะ ทุกคนน่ะตึงหนีบ่ป๊น สิ่งตี้กล่าวมาแล้ว กำบ่าเก่าแถมกำนึ่ง ความในอย่านำออก ความนอกอย่านำเข้า มีความหมายว่าเรื่องภายในบ้านของตนเองบ่ควรนำออกไปอู้หื้อเปิ้นคนอื่นฟัง และก็เรื่องของคนอื่น ก็บ่ดีนำมาอู้ในบ้าน ในครอบครัวของตนเอง มันบ่เป๋นประโยชน์ มันบ่เป๋นประโยชน์ ดีบ่ดีทำหื้อเกิดความเดือดร้อนมาสู่ตนเอง และครอบครัว โดยบ่ใจ้เหตุ โบราณเลยบอกว่ากำในอย่านำออก กำนอกอย่านำเข้า นะ หรือว่าไฟในอย่านำออก ไฟนอกอย่านำเข้า นะ อันนี้คนโบราณเปิ้นถือเน่อ ปี้น้องต้านผู้ฟัง ความฮักทำหื้อคนต๋าบอด อันนี้ก็เป๋นอนิจจังนะ ปี้น้องต้านผู้ฟัง ความฮักทำหื้อคนต๋าบอด มีความหมายว่าความฮักเนี่ย ความฮักเนี่ยมันทำหื้อคนเฮามองอะหยังอะหยังผิดๆ อันใดตี้ผิดๆ มันหันเป๋นถูก อะหยังตี้เปิ้นเล่าลือกั๋นว่ามันบ่ดี แต่ตั๋วเองว่าดี เพราะหยัง เพราะความฮัก เพราะฮักเขาไปแล้ว ความฮักเนี่ย ปี้น้องต้านผู้ฟัง มันทำหื้อเสียคนได้ และทำหื้อคนต๋ายได้นะ ความฮักนี่ หลายคนมาอู้หื้อฟัง ว่าคนถ้ามันเมากั๋น มันฮักกั๋นนี่ อย่างควายหลูดนี่ลอวะ มันโตหัวล้มเป๋นด้านเป๋นด้านนี่เนาะ จะแต๊บ่แต๊หัวเนาะ ป๋าตั๋วหลวง จ้างต๋ายน้ำตื้น ป๋าตั๋วหลวงจ้างต๋ายน้ำตื้น ก็มีความหมายว่าคนฉลาดมักจะทำอะหยังพลาดไปเสมอ โดยเฉพาะเรื่องเล็กๆ น้อยๆ เหมือนกำตี้ว่าป๋าใหญ่ต๋ายน้ำตื้น เป๋นกำตี้เปิ้นเปรียบเทียบและเตือน หื้อสำนึกอยู่เสมอ บ่ดีมองข้าม บ่ดีผ่อข้ามความปลอดภัย ความฮู้สึกกับน้ำใจ๋เนี่ย ปี้น้องต้านผู้ฟัง ในปัจจุบันน่ะ บ่ดีผ่อข้าม แม้นว่าเฮาจะเป๋นใหญ่เป๋นโต เปิ้นยกย่องหื้อเป๋นผู้นำของคนตังหลาย กลับบ่ถนอมน้ำใจ๋ตอบสนอง ทำหื้อคนตี้เปิ้นเคารพนับถือเทิดทูนยกย่อง เสียน้ำใจ๋ โบราณกล่าวไว้ว่า บ่ดีเน่อ บ่ดีว่ะ กำบ่าเก่าแถมกำนึ่ง ปากคนยาวกว่าปากก๋า ปากคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง สามารถกระจายข่าวสารได้รวดเร็วกว่าปากก๋านะ กำอู้กำจ๋าเป๋นสิ่งสำคัญกว่าอย่างอื่นตึงหมด ก๋านอู้นักเกินไปโดยบ่ได้กึ๊ดหื้อดีเสียก่อน อาจจะทำหื้อเกิดปัญหาต๋ามมา ซึ่งมันจะแก้ไขยาก มีแถมกำนึ่งตี้ว่า ปากเป๋นธรรม ใจ๋ดำเหมือนงูเห่าฮ้อม นี่เนาะ ประเภทเนี้ย ถ้าปะมันหื้อเว้น ปี้น้องต้านผู้ฟัง ปะคนใจ๋ดำ ปะคนหันแก่ตั๋ว หื้อเว้น ปะคนปากบ่ดีนะ หื้อเว้น ดีบ่ดีเฮาได้เป๋นพยาน คนปากกับใจ๋บ่ตรงกั๋นเนี่ย อู้อย่างใจ๋ในแถมอย่าง กำบ่มีเมื่อก่อนมาอู้นะ จะไปคบ ขืนคบหาสมาคมตวยเป๋นภัยแก่ตนเอง หาความเจริญบ่ได้ อู้ไปอู้มาเวลาใก้จะหมดละ ปี้น้องต้านผู้ฟัง ป้อหลวงก็จะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอปี้น้องต้านผู้ฟังทุกคนทุกท่าน ป๊นจากโรคภัยไข้เจ็บ อุบาทว์ภัยตี้ว่าไว้เป๋นโรคฮ้าไวรัสโควิด-19 มาเกิดก็อย่ามาใก้ หื้ออยู่สุขก๋ายสุขใจ๋ กิ๋นได้นอนหลับเหมือนกั๋นกู้คู่กู้คน กับผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอนำรายก๋านจากปี้น้องไปก่อน ขอสวัสดีครับ